สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายครับพี่น้องครับ วันนี้เราเดินทางมาที่บ้านพ่อเดือนนะครับพี่น้องครับ กับบรรยากาศสดๆ นะครับพี่น้องครับ ตอนเที่ยงๆ นะครับพี่น้องครับ วันที่ 24 มีนาคม 2568 ครับพี่น้อง เรามาตามความฝันของพ่อเดือนนะครับพี่น้องครับ ได้ยินพ่อเดือนโทรหาบอกว่าฝันดีแฮงครับพี่น้องครับ จั่งใดก็อยู่แน่นอน ว่าอันดี ว่าสิฝันว่าตัวใดก็ต้องตามพ่อเดือน สวัสดีครับพ่อเดือนครับ ครับ หวัดดี หวัดดีนะ ที่นี่ ครับ สวัสดีครับ วิถีชาวบ้าน พ่อเดือนครับ วิถีเรียบง่าย นี่ก็ว่าเป็นตอนเที่ยงเนาะ ตอนเที่ยง ครับ พอดีตามความฝันเมื่อคืนก็ ครับ ก็ฝันว่าดีอยู่ไหนเมื่อคืนนี่ คิดว่า หลังจากพ่อเดือนไปไสมาจั่งได้กลับมาฝัน ก็หลังจากไปนั่นแล้ว ไปบ้านนาโนนนั่น ปู่ ติ ขุนเหล็กบ่ ไปหาปู่ขุนเหล็ก ปู่ขุนยอด ขุนยอดนั่น โอ้ จากนั้นมาก็ฝันดีมาตลอดเลย เพราะว่าก่อนพ่อเดือนสิไปนี่ก็เหมือนคล้ายๆ ว่าฝันเห็นก่อนเลย เออ ฝันเห็นก่อนคืนนั่น คืนก่อนสิไปคืนหนึ่งเนาะ ครับผม ก็ ฝันเห็นว่าคล้ายๆ ว่าปู่ขุนเหล็กนี่แหละ แต่เพราะว่ามันบ่ได้ใส่เสื้อแม่คอมัน เพิ่นให้ไป เพิ่นว่าให้ไปอบรมแล้วไปเรียนหนังสือเพิ่นว่า ครับ มันก็ไป ผมก็ไปคือว่าล่ะ ก็คืออยู่ในศาลา เป็นศาลา เป็นลานปูนนี่ล่ะ ครับ ไหนนั่งเป็นแถวไป นักเรียนก็บ่มีไผใส่เสื้อพวกคนมานี่ โอ้ นักเรียนก็บ่ได้ใส่เสื้อชุดนักเรียนเด้ ก็ใส่ธรรมดา แต่ว่าเสื้อใส่กางเกงขาสั้นคือกัน ใส่คือกันหมดทุกคนว่า ดีปู่หรือครูล่ะ อาจารย์นั่นล่ะ ครูนั่นเพิ่นก็ว่า ก็สอนไปเรื่อยๆ เด้ ก็สอนก็เลข 1 เลข 4 เลข 5 เลข 6 เลข 7 เลข 8 ไป เว้าไปเรื่อยๆ แล้ว ตามเป็นครูเนาะ เพิ่นเป็นอาจารย์เนาะว่า วันนี้อาจารย์ว่าอาจารย์ยังบ่ใส่เสื้อว่า โอ้ เนาะ อาจารย์จั่งใดเนาะนี่ แต่งตัวก็บ่แม่นครูดอกนี่ว่า ก็บ่ได้ใส่เสื้อ นุ่งกางเกงขาสั้นก็ว่า ที่เพิ่นก็ย่างมาเนาะ มื้อ ครับ ที่ว่ามื้อก่อนสิไปนั่นล่ะ ครับ เพิ่นว่าตัวเลข พอดีเพิ่นว่าให้เดมือออกไปอยู่ข้างๆ พระอันนี้ล่ะ ข้างพระ ข้างปูนนั่นล่ะ ครับ ข้างปูนน่ะตอกไว้เด้อเพิ่นว่า ตอกตัวเลขไว้เลย เออ ครูนั่นว่าตอกไว้เลยเด้อเพิ่นว่า ตอกไว้แน่นๆ เพิ่นว่า ตอกให้มันอยู่เลยเพิ่นว่านะ ครับผม มันก็ย่างออกมาทางข้างๆ เนาะ อาจารย์นั่นล่ะ ผมก็เลยว่าปู่ขุนแก้ว อันนี้ขุนเหล็กนี่บ่ว่า มันบันดาลไปให้ จั่งได้ไปเนาะ เออ จั่งได้ไป ปกติพ่อเดือน มื้อนั้นนะ ตื่นเข้ามาบ่ฮู้ว่าสิไปไส บ่ได้คิดว่าสิไปไสเลยนะ มื้อนั้นก็ฮู้ว่าเลขมันบ่เข้าอยู่แล้ว ก็ โอ้ ว่าพักก่อนนะ ว่าเลขมันบ่เข้าดอก จักสิไปทางใดดี คิดว่าซั่น ครับ ก็คิดว่าสิบ่ได้ไปไสดอก แป๊บเดียวได้ยินเสียงโทรศัพท์ทันทีทันใด พอดีบังเอิญต้นเนาะ หัวหน้ามาแล้ว ก็บ่ได้คิดว่าสิพาไปนั่นได โอ้ ก็คิดว่ามาหาหยังเนาะ คิดว่าอยู่ ก็เลย โอ้ ไปพ่อเดือนก็ถือว่าจุดธูปเนาะ จุดธูป ได้ ธูป 626 เลยเนาะ 626 ครับ พี่น้องครับ ได้ 626 เนาะ 626 แต่ตัวนั้นคือเป็นเลขที่เขาจุดธูป เป็นเลขจุดธูปอยู่ปู่ขุนเหล็กเนาะ ครับ ปู่ขุนยอด 606 ครับพี่น้อง โอ้ 606 626 เออ 626 เนาะ เลขสามตัว ครับ 626 แต่มื้อนี้เฮาสิมาตามเลขความฝัน เลขความฝันเนาะ ล่าสุดเมื่อคืนนี่แหละ บ่ เอาก่อนหน้านั้นนะ ก่อนหน้านั้น ครับ ก่อนหน้านั้นฝันว่าอิหยังเนาะ แต่ว่าจำบ่ได้ดอก แต่ว่าก็คิดว่า เป็นผู้หญิง ฝันดี ไง คิดว่าสิได้อยู่ ฝันเห็นแต่เกี่ยวกับคนเฒ่านี่ล่ะ เกี่ยวกับปู่นี่ล่ะ แต่ละคืนนะ ฝันเห็นมาทุกคืนเลย แต่ว่าหากเราก็บ่ได้บอกเลขบอกหยังดอก ก็คือฝันเห็นซื่อๆ สินะ ครับ ฝันว่าจั่งใดคืนก่อนนั่น แต่ก็บ่นี่ดอก คือว่าเลขมันได้แล้ว คิดว่าปู่เพิ่นให้แล้วนะ ก็เลยบ่ปานใด บ่สนใจปานใด ก็เลย ครับ ความฝันก็บ่ค่อย แต่มาเมื่อคืน ล่าสุดเมื่อคืนนี่ยังว่า ฝันจั่งใด ฝันเห็นคนเฒ่า เฒ่านั้นล่ะ อยู่ในกระท่อม อยู่ในป่าพุ้น โอ้ คนเฒ่านั่น อยู่ผู้เดียวลาว ว่าลาว ผมนั่น ลาวบ่ใส่เสื้อคือกันเด้ คนเฒ่านี่ บ่ใส่เสื้อคือ บ่ได้ใส่เสื้อคือกัน เออ แต่ว่า ขุนเหล็ก จะเป็น ขุนยอดนี่ ขุนแก้ว ขุนเหล็ก ขุนยอดก็บ่ฮู้ดอกแล้ว ก็ว่าเพิ่นก็บ่ได้ใส่เสื้อคือกัน ว่าเพิ่นอยู่ในป่าพุ้น เพิ่นเห็นผมไป บัดนี้เพิ่นเทเหล้าให้เลยนะ เพิ่นเทเหล้าให้เลย โอ้ย ก็มันจะว่า ผมว่า โอ้ คือเทให้หลาย แต่ว่าจะได้กินหมด กินหมดนี่ก็เมาติว่า ผมบ่ได้กินหลายปานนั้นหรอกว่า เออ เอาส่ำนี้ละ เพิ่นว่า เทเหล้าให้ เป็นเหล้าขาวเฮานี่ล่ะ บ่แม่นอันนี้ดอก นี่เพิ่นใส่ไหไว้นะ เหล้านะ บ่แม่นใส่ขวดเด้ ครับ คล้ายหม้อดินน่ะนะ เพิ่นคล้ายๆ ว่าเพิ่น เหล้าต้มโบราณคือแต่ก่อนเนาะ ใส่ไว้จั่งซั้นล่ะ บัดนี้เพิ่นก็เทใส่แก้วให้นะ ใส่ เดี๋ยวสิเอาเหล้าให้ เพิ่นว่า ผมว่า บ่เอาหลายดอก ผมว่าผมสิไปไสดอก เก็บเสื้อผ้าอย่างดีเด้ ว่าสิไปทางใดดอก พอดีแวะไปหาลาวก่อน ไปหาลาว ลาวก็เลยเอาเหล้าให้ ก่อน ครับผม แต่เลขนี่ โอ้ แต่ว่าเห็นตัวเลขเลยได้เมื่อคืน ตัวนี้ก็ ชัดเจนแฮงตัวเลขตัวนี้นี่ เอ๊ะ สิออกบ่เท่านั้นล่ะ บ่ฮู้ เดี๋ยว สิเข้าบ่ ตัวเลขนี่ค่อยบอก ตัวอยู่ที่ท้ายคลิปเนาะ เออ ท้ายคลิป ตัวนี้ให้พ่อเดือนเว้าเหตุการณ์ความฝันให้เอฟซีได้รับทราบก่อน ที่ไปที่มาเนาะ เออ ไปจังได๋ มาจังได๋ จังได๋ เห็นในแจกันบ่ มันอยู่ในกระถางแจกัน ในแจกันใส่ดอกไม้น่ะแหม กระถาง อยู่เลาะข้างๆ มัน ชัดเจนบ่ โอ้ เห็น แดงบ่ เต็ม ตาเลย แดงจึ่งขึ่งบ่ แต่บ่แดงดอก แต่ว่าหากมันเป็นตัวเลขเลยนะ โอ้ เห็นตัวเลขเลย บ่ต้องได้แปลได้หยังเลยนะ มันเขียนไว้ แต่ว่าเพิ่นบ่ได้บอกว่าเลขเด้อ หากว่าแนมไปเห็นนั่นนะ หลังจากสิฝันเห็นผู้เฒ่าแม่นบ่ เออ เห็นผู้เฒ่านั่นล่ะ ที่ว่า บัดนี้พอได้กินเหล้าแล้ว เออ บัดนี้จักผู้ใดซื้อก้อย ซื้อลาบ ซื้อก้อยมาให้กิน ป๊าด มื้อคืนนี่ก็มัน ก็เลยว่ามั่นใจว่า คิดว่าเลขนี่สิเข้าอยู่ดอก แต่ว่าซั่นตัวใดเท่านั้นแหละเนาะ หรือว่าปู่คนเหล็กนี่บ่ นี่ล่ะจังว่าเลขนี่ ผมว่าคือสิถืกอยู่มื้อแลง ครับ แต่สิตัวใดเท่านั้นล่ะ เพราะว่ามันก็สลับไปสลับมา มันก็หลายตัวแน่ก็ แม่น เออ เฮาก็สลับเอาเนาะ แต่ว่าจังได๋ก็คิดว่าตามความฝันนี่ว่าสิเข้าอยู่เด้ มื้อแลงนี่ ก็ให้เอฟซีพิจารณาซอยกันเบิ่งแหน่ มักก็ตามเนาะ บ่มักก็อย่าว่ากันเถาะ คนเฮามันก็บ่มีไผฮู้เนาะ ก็ ครับพี่น้องครับ ตัวนี้ฝันว่าได้กินลาบกินก้อยเนาะ เมื่อคืนฝันว่าได้กินลาบ ว่า มีคนเขาเอามาให้บ่ครับ ว่าจังได๋ ว่ามีคนไปซื้อมา ไปซื้อมาให้กินอยู่ตรงนั่นล่ะ หม่องคนเฒ่านั่นล่ะ ครับ หม่องที่ว่าคนเฒ่าเพิ่นแทงเหล้าให้ เพิ่นแม่นแทงเหล้า เพิ่นเทเหล้าให้นั่นล่ะ แต่ว่าก็พอดีแนมไปเห็นข้างๆ เห็นแจกัน ไอ้ข้างแจกันนั่นนะ ในแจกันน่ะ เห็นตัวเลขหวา อันนี้ความฝันดอก พ่อเดือนนี้เห็นตัวเลขตัวใดเนาะ 935 ชัดเจนเลยแม่นบ่ ชัดเจนเลย บ่ได้แปลได้หยังเลย ตัวเลขเขียนเป็นแถวกันเลย โอ้ บางทียังว่ามันสิเป็นจังได๋ ผมก็ยังบ่ฮู้อยู่นี่ ยังงงอยู่ว่า เอ๊ะ มันสิจังได๋กันแน่เนาะนี่ว่า ตัวนี้เป็นเลขความฝันเนาะ เป็นเลขความฝันซื่อๆ เนาะ เฮาก็อย่าไปเอาแน่นอนไว้กับบ่ได้ดอก บางเทื่อมันก็จริงแน่บ่จริงแน่ ความฝันก็ เป็นเรื่อง ความฝัน ปกติแล้วครับ พี่น้องครับ มีพลาดมีเข้ามีหลุดนะเนาะ โอ้ย เออ ธรรมดาเนาะ ปกติ พี่น้องก็อย่าว่ากันเด้อ บ่แม่นว่า อย่าว่ากันเนาะ ว่า เพราะว่ามันได้คือเว้นเขาเพราะเทื่อ เออ อย่าว่ากัน มันก็มีเข้ามีหลุดเนาะครับเนาะ เฮาบ่ฮู้เนาะ ผมนี่ก็อยากให้มันเข้าทุกงวดแหละเนาะ แต่หากมันบ่เข้า แต่ว่าก็บ่ย่อท้อดอก บ่ท้อถอยดอก สิสู้ไปเรื่อยๆ แหละ จนพี่น้องเอฟซีได้อยู่ได้กินพุ้นล่ะ แม่น ผิดแน่ถูกแน่ก็อย่าว่ากัน มันก็เป็นเรื่องปกติเนาะ อย่าว่ากันต่อ ก็อย่าไปลงทุนหลาย ลงทุนทีละเล็กทีละน้อยไป ครับ แต่ว่ามันเข้าเนาะ เอา ให้พ่อเดือนสรุป สรุปตัวเลข สรุปเนาะ ตัวเลขที่พ่อเดือนไปเอามาเนาะ เออ เพราะว่ามัน เอา โค้งสุดท้ายแล้วเนาะ เออ ถือว่าเป็นโค้งสุดท้าย สรุปโค้งสุดท้ายก็แล้วกัน ให้พี่น้องรับทราบ เนี่ย ให้พี่น้องฮู้เนาะว่านี่แหละ คือมื้อนั้นเนาะ หลังจากที่ว่าไปหาปู่คนเหล็ก หรือว่าปู่ ครับ คนยอดเทพยนต์นั่นแหละ ที่ ครับ อยู่วัดบ้านนาโนน หรือว่าพระธาตุหนุนดวง ก็ไปจุดธูปขอปู่เพิ่น ครับ ก็ได้ตัวเลขก็คือ 626 626 เนาะ บัดนี้ผมก็เลยว่าย่าน 6 นี่มันกลับหัวขึ้น ก็เลยเอา 929 ให้ เออ อีกตัวหนึ่ง อันนี้ก็ตัดให้สองตัวก็คือ 6226 นั่นแหละ กลับไปกลับมา ตัวนี้ก็ 92 29 66 เนาะ 66 นี่ก็กับ 99 นี่ ครับ นี่ ส่ำนี้ล่ะเลขของปู่คนเหล็ก ปู่คนยอดเทพยนต์นี่ ที่ว่ามีชื่อมีเสียงนั่นแหละ ที่ ครับ ศักดิ์สิทธิ์ อยู่พระธาตุหนุนดวง บ้านนาโนนน่ะเนาะ แต่ว่าก็ได้เลข ตัวเลขมาก็ฝันดีมาทุกคืนอยู่ได้ ล่ะ ฝันดีทุกคืนเนาะ ฝันดีทุกคืนอยู่ ครับ แล้วก็ให้ เออ เอฟซีเอาไว้พิจารณาเบิ่งเนาะ พิจารณาซอยกันเบิ่งเด้อ ครับ มักตัวใดก็ตาม ตำรา เนาะ ข้ามโขงของ ตำราข้ามโขงมื้อแลง ที่พ่อเดือนไปขอในปู่คนยอด ปู่คนเหล็ก ปู่คนเหล็กเนาะ เออ ปู่คนเหล็ก วัดนาโนน ก็เป็นครั้งแรกเนาะ ตำบลหนองหา บ่เคยไปขอดอก ตำบลหนองหา มีมื้อนั้นแหละเนาะ ได้ไปขอ มีแต่เดือน ครับ เนี่ย เป็นการขอครั้งแรกเนาะ ขอครั้งแรก ถ้าเบิ่งว่ามันสิเป็นจั่งใด เอฟซีภาวนาอยู่ดอกว่าให้พี่น้องเพิ่นได้อยู่ได้กินได้เด้อวะ เนาะ ก็นั่นล่ะ นี่ก็คือโค้งสุดท้ายของมื้อนี้ล่ะ 24 นี่ ครับ 2 ทุ่มครึ่งนั่นก็คงสิฮู้ผลอยู่ดอก เอาบัดนี้หลังจาก หลังจาก คุณพ่อเดือนไปขอได้ปู่ขุนเหล็ก ปู่ขุนยอดเนาะ เออ พ่อเดือนก็ได้มาจับเลขปิงปอง เออ มาจับเลขปิงปองอยู่กับแม่ย่าศรีปทุมมาอีก ก็สิได้จับนั่นก็ เออ ฝันเห็นเพิ่นคือกันน่ะ นี่ก็ได้ เออ ฝันเห็นว่า เห็นพอลางๆ เห็นเป็นรูปเพิ่นน่ะนะ รูปนั่นล่ะ ที่ตั้งอยู่นั่นล่ะ เออ โอ้ ขาวๆ นั่นล่ะ แต่ว่าเห็นแต่ย่าไปผู้เดียว มาผู้เดียวว่านะ ความฝันน่ะ ก็เลยมื้อนั้นบังเอิญมันก็ถืกมื้อเดียวกันกับสิไปนี่นี่ล่ะ ครับ ก็เลยแวะมาหาย่าศรีปทุมมาเนาะ ก็เพื่อมาขอพรเพิ่น เพื่อเพิ่นมาดลบันดาลให้ หรือว่าเพิ่นมานิมิตความฝันให้ไปฮอดไปถึงก็บ่ฮู้นะ แม่น อันนี้จึงว่าก็เลยได้ไปขอจับเสี่ยงโชค จับปิงปอง ลูกปิงปอง ขอโชคลาภนั่นล่ะ นำลาวพัฒนาของมื้อนี้นี่ล่ะ ก็เลย แต่ว่ามันก็จักจั่งใดเด้อ แล้วก็จักสิเข้าเลขใดก็บ่ฮู้เนาะ เพราะว่าก็ไปทางบ้านปด เป็นแนวทางเนาะ เป็นแนวทางให้พี่น้อง ตัวนี้เป็นการสรุปยอดแต่ละหม่อง เออ สรุปเบิ่งเนาะ ว่าไปสองหม่องก็คือ ตัวเลขปู่ขุนยอดกับปู่ขุนเหล็กครับ ปู่ย่า ครับ ปู่ย่า ก็บ่ห่างกันปานใดเนาะ ก็บ่ห่าง มันก็ใกล้เคียงอยู่ได้ล่ะ ให้พ่อเดือนสรุปให้ ครับ เนาะ นี่ก็คือจับไปหาแม่ย่าศรีปทุมมาบ้านหนองพดมื้อนั้นก็ ครับ จับลูกปิงปองเสี่ยงโชค ขอโชคขอลาภนำเพิ่นล่ะ ลาวพัฒนา ก็ได้ 936 ครับ 936 ก็เลยมา 936 นี่ 9 94 เลขสองโตเนาะ จับมื้อนั้น นี่จับเลขบนนี่ 396 แล้วก็มาเลขล่าง 94 ครับ เลขสองโตนั่นก็จะเลข 94 ตัดออกมา แล้วก็มาตัดให้ 93 นี่ 93 กับ 96 กับ 36 เนาะ 36 ตัวนี้ ตัวท้ายนี่ ตัวนี้ก็ 999 นี่ก็คือ ย่านไอ้ 6 ตัวนี้มันกลับหัวขึ้นนะ เป็น 9 ก็เลย ครับ ตัด 99 ให้นำตัวหนึ่ง 99 แต่เลขอยู่ประมาณนี้ล่ะ ก็ถือว่าบ่หลาย เป็นเลขกลุ่มเดียวกัน บ่หลายดอกเนาะ ก็คือว่าพิจารณาเบิ่งเอา ซอยกันมักตัวใด หมายถึงว่าลูกปิงปองก็จากปู่ขุนเหล็กก็ขึ้นมาแต้มหนึ่ง แต้มหนึ่ง จาก 926 966 เพราะว่าขุนเหล็ก 2662 เนาะ ขุนเหล็ก ครับ เออ 2662 ตัวนี้ก็ 36 เพิ่นขึ้นกันไว้ให้เรียบร้อย กันไว้เรียบร้อยเนาะ ครับ ตัวนี้เป็น นี่ก็ผมว่าลองเบิ่ง มักตัวใดก็ พ่อเดือนตาม จับปิงปองเนาะ ตัวนี้เลขปิงปอง ครับ แล้วก็เป็นครั้งแรกนำล่ะ บ่เคยจับเนาะ มี จับปิงปอง มื้อนั้นล่ะ ครั้งแรก ก็ลองเบิ่งมันสิเข้าบ่ ครับ จั่งใด ครับ พี่น้อง ผมเองก็พยายามอยู่ดอก แต่ว่าบางเทื่อมันก็เป็นไปได้เนาะ อย่าว่ากันผิดหรือถูกก็สู้นำกันไป ครับผม เออ เฮาก็บ่สามารถสิฮู้ได้ว่ามันสิออกตัวใดก็ เอา มันหน้าที่ระทึกใจเป็นเลขตัวนี้ เป็นเลขของฝันสดๆ ร้อนๆ ตัวนี้สดๆ เมื่อคืนนี้เลยนี่ ยังว่า สดๆ ร้อนๆ เมื่อคืนครับพี่น้องครับ เป็นไปได้ส่ำใดก็ลองพิจารณาเบิ่งเด้อ มื้อแลงนี่ซอยกันเบิ่ง แต่เลขก็อยู่ในกลุ่มเดียวกันอยู่คือเก่า กลุ่มเดียวกันนั่นแหละ มันก็มี 9 มี 3 คือกันเนาะ อันนี้พ่อเดือนได้ แล้วนี่นี่ โอ้ ความฝันอีกรอบหนึ่ง รอบหนึ่งก็เนาะ นี่เมื่อคืนเนาะ ฝันว่าได้ไป ว่าสิไปไสดอก ไปเฮ็ดงานหม่องใดดอก เอาเสื้อผ้าใส่กระเป๋าอย่างดีเลย พายไปนั่น ไปสถานีแหละ ว่าสิไปท่าขึ้นรถ สถานีรถไฟ เออ สถานีรถไฟ พอดีบัดย่างไปซื้อเหล้า ไปซื้อเหล้าผัด พ่อใหญ่นั่นลาวอยู่ ว่าอยู่ในป่าพุ้นไหน อยู่ในป่าผู้เดียวเนาะ ว่าเพิ่นก็มีเหล้าโบราณ เหล้าต้ม แต่ก่อนเพิ่นก็ใส่แอ่งน้ำเฮานี่แหละ ครับ เพิ่นใส่ไว้ในนั้น เพิ่นบ่ได้ใส่ขวดเป็นหยัง พอดีเพิ่นตักเหล้าให้ เพิ่นว่า เอาสิเอาเหล้าให้ เพิ่นว่า อู้ พ่อใหญ่คือให้หลายแท้ ผมกินบ่หมดดอก มันสิเมาว่ะ บ่เคยฝันเห็นว่าได้กินเหล้าจักเทื่อ โอ้ย เมื่อคืนเหล้าก็ตักให้ เอา บ่เมาดอก เพิ่นว่า เอาส่ำนี้ล่ะ เพิ่นว่า โอ้ย เฮ็ดจั่งใดน้อนี่วะ ครับ เออ ก็ตักให้ ผมก็เอาอยู่ เอาแล้วบัดนี้ โดนกินไปกินมา มีคนไปซื้อกับแกล้มมาให้บัดนี้ ซื้อลาบซื้อก้อยนะ มาให้กินอยู่ตรงนั้นน่ะล่ะ อยู่เฮือนเฒ่าพ่อใหญ่นั่นล่ะ ว่าพ่อใหญ่น่ะเสื้อก็บ่ใส่เด้ เออ พ่อใหญ่น่ะเสื้อบ่ใส่ นุ่งเกงขาสั้นคือกัน ครับ อันที่จังหวะเป็นจั่งใด ผมก็งึดกัน แต่พอดีแนมไปข้างๆ ไปเห็นตัวเลขเลยบัดนี้ ตัวเลขเลย ตัวเลขชัดเจนแฮง 93 บ่ลองก็ได้ เบิ่งซื่อๆ ก็ได้ บ่เป็นหยัง บ่ต้องซื้อดอก เดี๋ยวมันสิเสียเงินหลาย บางเทื่อมันบ่เข้า เป็นตัวเลขแดงจึ่งขึ่งแม่นบ่ เออ แต่ว่าตัวเลขนี่เห็นชัดเจนอยู่ดอก มันชัดเจนเลย นี่ล่ะ ผมว่า ผมก็ว่าจักจั่งใดมันสิ แต่บ่เป็นหยังดอก พ่อเดือนมันบ่ฮู้ว่าเลขสิออกตัวใด เนาะ ผมก็คือความฝันนี่ตัวนี้เด้อ มันเป็นแนวทางโปรดใช้ เออ เป็นความเชื่อของแต่ละบุคคลเนาะ เป็นความเชื่อส่วนบุคคลเนาะ เฮาก็โปรดใช้วิจารณญาณในการรับชม เออ เฮาก็อย่าไป ครับ อันนี้พี่น้อง เฮาก็บ่ได้ส่งเสริมในการเล่นพนัน แม่น การพนันมีความเสี่ยงสูงเนาะ ครับผม 100 เปอร์เซ็นต์เลยเด้ การเล่นการพนันนี่ แต่ว่าหากจะได้ ไผสิห้ามคนได้เนาะ คนเล่นเนาะ เฮาก็เฮ็ดเป็นแค่แนวทาง เป็นเพียงแนวทางให้ไปวิเคราะห์ ไปใส่ดุลพินิจเบิ่ง ครับ มักก็ตาม บ่มักก็ผ่านไปเนาะ แม่นครับ แค่นั้นเอง แล้วก็เป็นเพียงแนวทาง อย่าว่ากันว่า มักตัวใด โอ้ย จังได๋ยังบ่ถืกเนาะ อย่าว่ากันต่อ ผมเองก็ ผมอยากให้มันถืกจุดว่าล่ะ บ่มีไผอยากให้มันผิดเนาะ พ่อเดือนเนาะ เออ บ่อยากให้ผิด อยากให้ ก็อยากให้ พี่น้อง FC ทุกท่านทุกคน ได้อยู่ได้กินหมดนี่ หมดสิ้นไปนำกัน อยู่ดีมีแฮงนำกันไปทุกคนนั่นแหละ ครับ แม่นบ่ล่ะ แต่ว่าหากก็จะเฮ็ดได้ บางเทื่อมันก็เข้าแน่หลุดแน่เนาะ ครับ เป็นเรื่องปกติ อย่าว่ากัน เป็นเรื่องปกติ เป็นเรื่อง ให้พ่อเดือนขอบคุณ เนาะ นี่ล่ะ ลองเบิ่งเด้อ มื้อแลงนี่ แต่ก็ว่าคันมักตัวใดก็เลือกเอา คัดเอาเนาะ ครับ แม่นครับ แม่น เพราะว่าไปสองหม่องหน้ากอมัน ครับ ตัวนี้ แต่ว่าตัวเลขอยู่ในกลุ่มเดียวกันนั่นล่ะ กลุ่มเดียวกัน มี 9 มี 3 คือกัน แม่น มี 9 มี 3 อยู่ในกัน จับคู่แบบใดก็แล้วแต่เนาะ แม่นครับผม ครับ ก็มื้อนี้ก็ขอสวัสดีเนาะ ที่นี่วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่ายเนาะ ครับ FC ทุกท่านทุกคนที่ติดตามช่องทั้งสองช่องนี่ล่ะ มื้อนี้ก็เป็นมื้อวันที่ 24 เนาะ ลาวพัฒนาก็คงสิออก 2 ทุ่มครึ่งมื้อนี้ ก็ตัวเลขก็เป็นเพียงแนวทาง ขอให้ FC ต้องใส่ดุลใส่พินิจเบิ่ง เพื่อ แม่น พิจารณาซอยกันเบิ่งว่าเพื่อเป็นไปได้เนาะ ครับผม ผมเองก็บ่มีหยังสิฝาก FC เนาะ ก็มีแต่ ได้แต่ภาวนาสิ่งศักดิ์สิทธิ์ หรือว่าปู่ย่า พ่อปู่ศรีสุโธ แม่ย่าศรีปทุมมา หรือว่าพ่อปู่ขุนเหล็กขุนยอด ครับ ที่เพิ่นเป็นใหญ่เป็นโตปกปักรักษาอยู่ ณ สถานที่ตรงนั้น ครับ ขอบารมีคุณครูบาอาจารย์ หรือแม่นางธรณีเจ้าที่เจ้าทางก็ดี ปู่ศรีสุโธ แม่ย่าศรีปทุมมาเนาะ เออ จงดลบันดาล เออ 2 ตัวเพิ่นไปสุกใส่ให้ สามตัวตรง ๆ สุกใส่แน่ให้ FC เพิ่นได้อยู่ได้กินแน่ ได้เฮนี่เนาะ เออ ได้เฮได้หยังแน่ พอมีเงินมีทองเนาะ ก็ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาล เออ โชคลาภมื้อแลงนี่ 2 ทุ่มครึ่ง ให้ FC เพิ่นได้รับโชครับชัย ได้ แม่น จับเงินจับทอง หรือว่าได้รับเงินรับทองก้อนเงินหมื่นเงินแสนเด้อ ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาล ขอ ครับ ปังๆ เฮงๆ รวยๆ สุผู้สุคนเนาะ สาธุ สาธุ ครับ สาธุ ครับ ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายก็ต้องขอขอบคุณพ่อเดือนนะครับพี่น้องครับ ที่มาให้แนวทางในการโชคลาภเนาะ ครับ เปิดชา เปิดโชค เปิดดวง เปิดการเงินการงาน เปิดทรัพย์ การเงินการงาน ทุกสิ่งทุกอย่างเนาะ ที่ขาดบ่ได้ก็คือเฮาขอบคุณ FC เออ ที่ว่าให้กำลังใจ ที่กดไลค์กดแชร์ ที่ให้กำลังใจ เออ ทั้งสองช่อง มาโดยตลอด ให้กำลังใจพ่อเดือน ขอขอบคุณ พี่น้องครับ เพิ่น ถึงสิเลขบ่ออก เข้าแน่บ่เข้าแน่ก็เรื่องปกติ แต่ เออ FC ก็ยังให้กำลังใจ เออ ยังให้กำลังใจ สู้ไปนำกันอยู่เนาะ แม่นครับ ก็ถือว่า โอ้ ขอบคุณหลายๆ เนาะ ขอบคุณ หลายๆ ให้เพิ่นจังได๋ก็ไปภาวนาให้เพิ่นได้สามตัวตรงๆ เนาะ เออ ขอภาวนาอยู่ดอก สิ่งศักดิ์สิทธิ์มันดลบันดาล สามตัวตรงๆ เฮงๆ ปังๆ ไปด้วยกันเด้อ FC ปังๆ เด้อ เฮงๆ เด้อ มื้อแลง ขอบคุณครับ ครับ หวัดดี หวัดดีเนาะ มันมาเด้อ มื้อแลง 2 ทุ่มครึ่งนี่ล่ะ มันมาเด้อ เดี๋ยว